พี่น้อง สวัสดีพ่อแม่พี่น้องตอนแลงๆ ทางสวีเดนค่ะ ตอนทุ่ม 20 ค่ะพี่น้อง ตอนนี้ข้อยก็บ่มีหยังหลาย ข้อยสิมารีวิวของที่สั่งมาจากร้านของคนไทยที่ขายของอยู่สวีเดนค่ะพี่น้อง นี่เป็นกะปิ กะปิกระปุก 500 กรัมเด้อจ้ะ นี่ แล้วเขาเจ้าแพ็คให้ข้อยจั่งซี้ แพ็คดีอยู่ พันบ่กันกระแทกให้ข้อย กระดาษกันกระแทกพันบ่กัน นี่พี่น้อง เป็นจั่งซี้จ้ะ กันกระแทกเพิ่นก็บ่กันให้ข้อยเด้ แล้วก็มีกล้วย กล้วยเชื่อม กล้วยทับ กล้วยอิหยังนี่ล่ะ เขาเอิ้นกล้วยอบน้ำผึ้งบ่พี่น้อง ก็บ่ได้งามนะ บ่ได้สวยเลย บ่สวยปานใดพี่น้อง เอ้า บ่เป็นหยัง ลองสั่งเบิ่งเทื่อแรกพี่น้อง 500 กรัม แต่ข้อยสั่งเบิ่งมันได้ 400 กรัมจ้ะ อาจสิน้ำหนักหล่นหายไปก็บ่ว่ากันเนาะ น้ำหนักก็ลงนำคือว่าละขีดหนึ่ง อันความที่อยากได้เนี่ย เทื่อนี้อีหลีที่ได้สั่งของนี่ คือตัวเจ้าปัญหานี่พี่น้อง ข้อยมีปัญหา ข้อยอยากได้บี ดีงัว คือว่าไปหาซื้อหลายร้านที่ขายของเอเชีย อยู่โบโรสน่ะบ่มี แล้วก็ถามร้านใดก็บ่มี ร้านใดก็บ่มีจ้ะ ที่นี่ ร้านคนไทยที่เพิ่นอยู่ทางใกล้ๆ สตอกโฮล์ม เพิ่นก็บ่ส่งให้ เพิ่นว่า ถ้าบ่สั่ง 5 กิโลกรัมขึ้นไป เขาก็สั่งเจ้านี่ บัดนี้ลูกสาวก็ส่งมาบอกว่า แม่ แม่ นี่สั่งดีงัวร้านนี่ เขาเจ้าส่งอยู่ เพิ่นว่า ก็สั่งเนาะ ข้อยก็สั่งสามขวดนี่ล่ะพี่น้อง โอ๊ย โอ๊ย บ่ต้องเห็นยี่ห้อบ่จ้ะ นี่สามขวดนี่จ้ะ ดีงัว ดีงัว ความที่ว่ามักกินขมหลายก็ยอมเสียหลาย เอ้า แต่เสียหลายบ่อยๆ ก็บ่ไหวเด้ ถึงสิหาได้ เฮาก็ต้อง อันใดที่แบบประหยัดได้ เฮาก็ประหยัดเนาะพี่น้องเนาะ ทั้งหมดนี่พี่น้อง นี่ เพิ่นแถมอยู่ มันหนึบชิ้นหนึ่งจ้ะ ทั้งหมดนี่ รวมค่าส่ง 611 โครนจ้ะพี่น้อง นี่ ทั้งหมดนี่ ทั้งหมดนี่ นี่สามอย่างนี่พี่น้อง 611 โครน ค่าส่ง ค่าส่ง 118 โครนจ้ะ ค่าส่ง ถ้าเป็นเงินไทยกะ 384 บาท 68 สตางค์จ้ะพี่น้อง ถ้าคิดบ่ผิดเด้อ ถ้าค่าเงิน ถ้าค่าเรทเงิน วันที่ 2 อยู่ 3.26 นี่ล่ะค่ะ ถ้าข้อยเว้าผิดพลาดประการใดกะขออภัยพี่น้องไว้หลายๆ นี่พี่น้องบัดนี้ กล้วยนี่ 140 โครน 140 โครน ข้อยก็ว่าแพงอยู่เด้พี่น้อง เพราะว่าเขาเจ้าก็สิซื้อมาอยู่ 49 โครนบ่จ้ะ 59 โครนบ่ 59 บาท 49 บาทบ่ เขาเจ้ามาขาย เขาเจ้ามาขาย 140 โครน 140 โครน มันเป็นเงินไทยเท่าใดล่ะ โอ้ 140 โครน กล้วย กะปิ 155 ดีวัว 198 ตีใส่ซะ 200 200 300 400 493 โครน เป็นเงินไทยบาทกะ 1,607 บาท บวกค่าส่งเป็นเท่าใดล่ะพี่น้อง บวกค่าส่งเป็นเกือบ 2,000 ค่ะ เนาะพี่น้องเนาะ ข้อยก็สิมาไขให้พี่น้องเบิ่งเด้อบัดนี้ อ้าว นี่ละ เมือไทยนี่ข้อยสิขนมาดีงัวนี่ กับพวกกล้วยนี่ มักกิน ข้อยสิขนมาพี่น้อง ข้อยสิขนมาจัก 10 ขวด แล้วก็กล้วยข้อยสิขนมาจัก 5 กิโล ถ้าเบิ่งเด้อพี่น้อง จะมาแพงแท้ เอ้า อย่าจ่ม อย่าจ่มยาย วัสดีค่ะพ่อแม่พี่น้อง สิแกะของให้พ่อแม่พี่น้องเบิ่งเด้อจ้ะ สิเอาออกจากกะลัง นี่ สองขวด ถ้าสิกินลาบกินก้อยก็ขาดบ่ได้ ทั้งสามขวดพี่น้อง บีงัวสามขวด เขาเจ้าได้กำไรอยู่เด้นี่ ร้านนี้ข้อยบ่เคยสั่งพี่น้อง จักอยู่ไส นี่เทื่อแรกเลยที่เป็นที่สั่ง ปกติ ซื้อของร้านเอเชียข้อยสิไปโบโรดจ้ะ เบิ่งข้อยสิซิมเบิ่ง ถ้าแซ่บข้อยสิบ่จ่ม แซ่บ กล้วยแซ่บพี่น้อง ว่า แซ่บของเขาเจ้าอยู่ แซ่บอยู่จ้ะ กล้วยแซ่บอยู่ แต่ว่าเขาเจ้า มันเคิ่งโลเนาะ มันก็ธรรมดา อันนี้ข้อยบ่จ่มจ้ะ ข้อยฮู้อยู่ว่า น้ำหนักมันก็อาจสิขาดไปขีดหนึ่งสองขีดก็บ่ว่ากัน อันนี้ให้อภัยกันได้ เพราะว่าก็หลายเนาะพี่น้องเนาะ เขาเจ้าใส่กระดาษอิหยังวะ สุญญากาศเพื่อที่ว่า มันแบบ แพ็คเก็บจริงง่ายเพื่อต่อการขนส่งจ้ะ แซ่บพี่น้อง กล้วยแซ่บ อันต่อไปกะปิ พี่น้อง ลาวเฮ็ดอันนี้ให้ข้อย ลาวคือลาวห่อบ่เป็นเนี่ย แทนที่ลาวสิหนีบกระดาษออกจังซี้พี่น้อง หนีบกระดาษแล้วก็ห่อให้ขวด ห่อเป็นขวดเป็นขวดให้ข้อยแหม ห่อกระดาษเป็นขวดให้ข้อย นี่ แล้วเอาสามขวดพันใส่กัน แล้วที่นี่พี่น้องลาวห่อจังซี้ ถือว่ามักง่ายอยู่เด้ ถ้าขายของแบบนี้ยายเอ้ย ลาวห่อจังซี้ใส่ให้ข้อยแล้วพี่น้องบัดนี้ นี่ลาวห่อมันจังซี้ให้ข้อย นอกจาก แล้วที่นี่กะลังมันใหญ่บัดนี้ ที่นี่ของมันบ่เต็ม ลาวก็บ่เอากระดาษข้างบนยัดให้อิหยัง สงสัยขวดนี่มันกิ้งโคลวนโคลวนล่ะพี่น้อง รถขายขนส่ง รถขนส่งเขาเจ้า หรือว่า เวลาเขาเจ้าขนส่งแล้วโยน เขาเจ้าย้านมันเกิดการกระแทก เกิดความเสียหาย เขาเจ้าแกะพี่น้องน่ะ ข้อยไปเอามื้อเช้านี่ เขาเจ้าแกะออกแบบกระดาษอันนี้ เอ้า ข้อยว่าข้อยก็มางงว่าเขาเจ้าแกะเฮ็ดหยัง มันก็บ่มีของมีค่ามีหยัง อยากเขาเจ้าก็แกะ ที่แกะเพราะว่าขวดนี่มันเลียนคุยลุยคุยลุยคุยลุยอยู่ในนี่จ้ะ โอ้ย แม่ค้า แม่ค้า บ่ฮู้ว่าตาหวานบ่แม่ค้า แพงแฮง อู้ย ดีงัวขวดละ ขวดละ 7 7 3 21 ได้ล่ะ ตีใส่ซะ ขวด 70 ขวด 200 พี่น้อง อยู่เมืองไทย โอ้ อยู่สวีเดน อยู่บ้านเฮา ขวดเท่าใด 28 30 บ่จ้ะ นี่ อยู่เมืองนอกขวด 200 พี่น้อง แต่ก็ค่าภาษี ค่าภาษี ค่าแท็ก ค่าหยัง เอ้า ก็บ่ได้ซื้อ ใครก็เสียเงินค่าเครื่องบินไปซื้อมาอยู่ เพิ่นว่าเนาะพี่น้องเนาะ เอ้า ก็บ่มีหยังหลายดอกจ้ะพี่น้อง ก็อยากรีวิวให้พี่น้องเบิ่งว่า เขาเจ้า แพ็กเกจจิ้งบ่ประทับใจปานใด บ่ประทับใจปานใดจ้ะพี่น้อง ลมออกหูข่อยจ้ะ ลมออกหู เฒ่า เฒ่ามาก็บ่คือเฒ่านี่ ลมออกหู กุ้งหวาน เขาเจ้าว่า แม่ค้าเพิ่นว่า คนขายว่า กุ้งหวานนะจ๊ะ กุ้งหวาน มาจากจังหวัดใต้ จังหวัดใต้ จังหวัดต่อเต่าจ้ะ อันนี้ซื้อน้ำไก่หอม มากินไทยแลนด์ เดี๋ยวถือกระปุกนี่ไปกินกับบักแอปเปิ้ล ต้องซิม โอ้ย พี่น้อง พี่น้องเบิ่ง อู้ย หล่น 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 ดี เฉพาะเราแพ็คดี เพราะว่า กุ้งหวาน เขาเจ้าว่า เป็นหยังกะแซ่บ อ้าว หล่น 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 เป็นกับบักแอปเปิ้ลไหม น้องว่า จุกๆ เลย กะปิหวานกุ้งจุกๆ เลยจ้ะ น้องบอก พี่น้องบอก อุ้ย หอมกุ้ง อ้าว วันนี้วันพระ ซิมไปละ อย่าให้ลูกบาปเด้อ มื้ออื่นเนี่ย สิไปหาหลาน สิเฮ็ดคลิปกินบักแอปเปิ้ลน้ำต้นก่อนนะ กะปิหวานมาก อุ้ย เพิ่นอืดบ่พี่น้อง แล้วเพิ่นก็ล่นออกมาจ้ะ เพิ่นบ่ได้ใส่สารกันบูดดอก เพราะว่าบ่มีอันนี้ บ่มีสลาก บ่มีหยังจ้ะ แต่แซ่บนัวของเขาเจ้าอยู่จ้ะ กะปิ คุ้มค่าอยู่ 155 ปุกใหญ่มาก สมราคาค่ะ พี่น้องเนาะ กะปิหวานจ้ะ จุกๆ มือยายเหี่ยวเหี่ยวพี่น้อง มือข่อย กาขึ้นละ เฒ่า 52 แล้วจ้ะ โฆษณาอายุนำเด้ บ่โฆษณา รีวิวอายุ ได้กินแล้วซอยจุ น้ำจิ้มขมๆ เรื่องของเรื่องก็มีเท่านี้ล่ะจ้ะพี่น้อง นี่ล่ะ ถ้าซื้ออยู่นี่มันแพง ถ้าเฮาเมือก็ขนมา แพงก็ต้องซื้อเพิ่น เพราะว่าเฮาอยากกิน คนซื้อมาขายเพิ่นก็มีรายจ่ายคือกัน ค่าภาษีนำเข้า บวกค่าแท็ก ค่าอิหยังล่ะ อู้ย สารพัด แต่เพิ่นก็ได้กำไรอยู่ดอกพี่น้อง เพิ่นขายขวดละ 200 เพิ่นซื้อมาขวดละ อุ้ย เพิ่นได้กำไรเลย กำไรเพิ่นได้ทุกอย่างจ้ะ จะดีอยู่เขาเจ้าส่งให้ ถ้าโอนเงินให้ปุ๊บ ถ้าว่าสั่งแล้วข่อยโอนเงินให้ปุ๊บเลยเด้พี่น้อง ถ้าโอนเงินให้ปุ๊บนี่ ยังบ่ทันพ้อคนที่บ่ส่งของให้อยู่จ้ะ โอนเงินให้ผู้ใดเขาเจ้าก็ส่ง ส่งไวอยู่ บางเจ้าก็ส่งช้า บางเจ้าก็ส่งไว บางเจ้าก็จี้เอา เสร็จแล้วจ้าพี่น้อง ขออนุญาตบาดค่ำ มื้อนี้วันพระ ไปผัดเจ ผัดหยังก่อนล่ะพี่น้อง เขาเอิ้นหยังก่อนพี่น้อง โอ้ย บ้านเฮาเอิ้นหยังน้อ บ้านนี้ สุกี้แห้งจ้ะ สุกี้แห้ง สุกี้แห้งเจ แซ่บ สวัสดีค่ะ มีความสุข สู่ผู้สู่คน หมานข้าวหมานน้ำ หมานเงินหมานทอง ร่ำๆ รวยๆ จ้า